డాక్టర్ గారు అనుష గారు ఇలా అడుగుతున్నారు. మా పాపకు 5వ నెల. నిద్రపోతున్నప్పుడు చాలా విచిత్రంగా ఊపిరి తీసుకుంటుంది. ఉన్నట్టుండి చాలా వేగంగా కూడా గాలి పీలుస్తుంది. చాలాసేపు పరిగెత్తిన వాళ్ళలా రొప్పుతున్నట్టు ఉంటుంది. మధ్య మధ్యలో మెల్లగా కూడా ఊపిరి తీసుకుంటుంది. మనం కుక్కల్లోనే అలా చూస్తాం. నాకేదో భయంగా ఉంది. ఇదేమన్నా పెద్ద సమస్య అని అడుగుతున్నారు. అనుష గారు, మీ పాప వయస్సు 5 నెలలని చెప్తున్నారు. సో ఓన్లీ నిద్రలోనే ఇలాంటి సమస్య వస్తుంది అంటే దాని గురించి ఎక్కువ కంగారు పడాల్సిన అవసరం అయితే లేదు. ఫస్ట్ థింగ్, అదే శబ్దం రావడము, గురకలాగా అతి వేగంగా బ్రీతింగ్ తీసుకోవడము, అది డే టైంలో కూడా వస్తుంది, నార్మల్ టైంలో కూడా అంటే సమస్యలు ఉన్నట్టు. సో మీ పాపకి నిద్రలో మాత్రమే ఇలా చేస్తుంది కాబట్టి ఎక్కువ కంగారు పడాల్సిన అవసరం లేదు. ఇది ఏమవుతుందంటే నిద్రలో పిల్లలకి ఊపిరి తీసుకునేటప్పుడు ఎయిర్వే అంటారు, ఊపిరి వెళ్ళే పాత్వే అంటారు. ముక్కుల నుంచి గొంతులోకి ఊపిరి వెళ్ళే ద్వారం దగ్గర ఎక్కడైనా నారోయింగ్ అంటే ఎయిర్ స్పేస్ అనేది చిన్నగా అయిపోవడం వల్ల మనకి శబ్దం రావడం ఉంటుంది. అది అడినాయిడ్స్ వల్ల, టాన్సిల్స్ వల్ల, వాటి లేదని ఇన్ఫెక్షన్స్ వచ్చినప్పుడు కానీ, కొంతమంది బరువు ఎక్కువ ఉండే పిల్లలకు కానీ, సో ఈ ఎయిర్వే అనేది కొంచెం కాంప్రమైజ్ అయ్యి దానివల్ల శబ్దం వస్తూ ఉంటుంది. సో అలాంటి శబ్దం వస్తూ ఉండేది యూజువల్గా ఆ ఏజ్ పిల్లల్లో మనం ఎక్కువ కంగారు పడాల్సిన అవసరం లేదు. ఒకవేళ అదే శబ్దం త్రూ అవుట్ ద స్లీప్ అంటే నిద్రపోతున్న మొత్తం సేపు అలా ఎక్కువ శబ్దం రావడము, నోటి ద్వారా బ్రీతింగ్ తీసుకోవడము, మధ్య మధ్యలో నిద్ర డిస్టర్బ్ అయ్యి లేవడము, అలాంటి సమస్యలు ఏమైనా ఉంటే మనం బేబీకి ఒకసారి చెకప్ చేయాల్సి ఉంటుంది. ఇంకా కొంతమంది పిల్లల్లో వీక్నెస్ అంటారు, లారింగ్స్ వీక్నెస్ వల్ల, లారింగో మలేషియా అంటారు. అలాంటి కారణాల్లో కూడా కొంచెం స్లీప్లో ఒకలాంటి పొజిషన్లో ఉన్నప్పుడు ఈ శబ్దం రావడం అనేది ఇంటర్మిటెంట్గా అట్లా వస్తూ తగ్గుతూ ఉంటుంది. వాటి వల్ల యూజువల్గా ఎక్కువ ప్రమాదం అయితే ఉండదు. కానీ మీ పాపకు ఒకవేళ నిద్ర డిస్టర్బ్ అవ్వడం కానీ, మౌత్ ఓపెన్ చేసి బ్రీతింగ్ చేసుకోవడము, అలాంటి సమస్యలు ఉంటే ఒకసారి బేబీని ఒకసారి చెకప్ చేయాల్సి ఉంటుంది.